ఉత్తర భారతమంతా పొగమంచు దట్టంగా కమ్మేసింది. పలు రాష్ట్రాల్లో అత్యల్ప ఉష్ణోగ్రతలు నమోదు కావడంతో ప్రజలు చలికి గజగజ వణికిపోతున్నారు. ఉదయం 10-11 వరకు కూడా ఇండ్ల నుంచి జనం బయటకు రాలేకపోతున్నారు. మధ్యాహ్నం ఎండ వచ్చినా చలి మాత్రం వదలడం లేదు. దీంతో నార్త్ ప్రాంతాల్లో నివసించే జనమంతా చలితో ఉక్కిరిబిక్కిరవుతున్నారు. నార్త్లోని చాలా ప్రాంతాల్లో 10 డిగ్రీల లోపే ఉష్ణోగ్రతలు రికార్డు అవుతున్నాయి. ఢిల్లీలో ఎయిర్ క్వాలిటీ ఇండెక్స్ నెంబర్ 381గా నమోదైంది. ఢిల్లీని ఒకవైపు భారీ పొగమంచు కమ్మేసింది, మరోవైపు వాయు కాలుష్యం టెన్షన్ పెడుతోంది. కొన్ని రోజులుగా తెల్లవారుజామున నగరం మొత్తం దట్టమైన పొగమంచు ఆవరిస్తోంది. ఫలితంగా జనజీవనం అతలాకుతలం అవుతోంది. దీంతో ఢిల్లీతో పాటు పంజాబ్, హర్యానా వంటి రాష్ట్రాలకు చలిగాలుల హెచ్చరికను జారీ చేసింది భారత వాతావరణ శాఖ. జనాలు ఉదయం రాత్రి వేళల్లో అప్రమత్తంగా ఉంటూ తగిన జాగ్రత్తలు తీసుకోవాలని తెలిపారు IMD అధికారులు. ఢిల్లీలో దట్టమైన పొగమంచు కారణంగా విజిబిలిటీ భారీగా పడిపోయింది. పాలెం, సఫ్దర్జంగ్ వంటి ప్రాంతాల్లో విజిబిలిటీ 50 మీటర్లకు పడిపోయింది. విమానాశ్రయంలోని పలు విమానాలు రద్దయ్యాయి. మరికొన్ని విమానాలు ఆలస్యంగా నడుస్తున్నాయి. పొగమంచు కారణంగా పలు రైళ్లు కూడా ఆలస్యంగా నడుస్తున్నట్లు ప్రకటించింది రైల్వే శాఖ. ప్రస్తుత పరిస్థితుల దృష్ట్యా ప్రయాణికులు విమానాశ్రయం లేదా రైల్వే స్టేషన్కు బయలుదేరే ముందు తమ ప్రయాణ సమయాల అప్డేట్స్ను సరిచూసుకోవాలని అధికారులు సూచిస్తున్నారు. IMD అంచనా ప్రకారం రానున్న 2-3 రోజుల పాటు ఈ పొగమంచు ప్రభావం కొనసాగే ఛాన్స్ ఉన్నట్లు తెలుస్తోంది. వాహనదారులు ఫాగ్ లైట్లను ఉపయోగించాలని, అతివేగాన్ని తగ్గించాలని ట్రాఫిక్ పోలీసులు సూచిస్తున్నారు. పొగమంచు కారణంగా రోడ్లపై వాహనదారులు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. రోడ్డు ప్రమాదాలు జరిగే అవకాశం ఉన్నందున పోలీసులు అప్రమత్తంగా వ్యవహరిస్తున్నారు. వృద్ధులు, శ్వాసకోశ ఇబ్బందులతో బాధపడుతున్న వారు బయటకు రావద్దని నిపుణులు సూచిస్తున్నారు. ఉత్తర భారతమంతా పొగమంచు దట్టంగా కమ్మేసింది. పలు రాష్ట్రాల్లో అత్యల్ప ఉష్ణోగ్రతలు నమోదు కావడంతో ప్రజలు చలికి గజగజ వణికిపోతున్నారు. ఉదయం 10-11 గంటల వరకు కూడా ఇండ్ల నుంచి బయటకు రాలేకపోతున్నారు జనం. మధ్యాహ్నం ఎండ వచ్చినా చలి మాత్రం తగ్గడం లేదు. దీంతో నార్త్ ప్రాంతాల్లో నివసించే జనమంతా చలితో ఉక్కిరిబిక్కిరవుతున్నారు. నార్త్లోని చాలా ప్రాంతాల్లో 10 డిగ్రీల లోపే ఉష్ణోగ్రతలు రికార్డు అవుతున్నాయి. ఢిల్లీలో ఎయిర్ క్వాలిటీ ఇండెక్స్ 381గా నమోదైంది. ఢిల్లీని ఒకవైపు భారీ పొగమంచు కమ్మేసింది, మరోవైపు వాయు కాలుష్యం టెన్షన్ పెడుతోంది. కొన్ని రోజులుగా తెల్లవారుజామున నగరం మొత్తం దట్టమైన పొగమంచు ఆవరిస్తోంది. ఫలితంగా జనజీవనం అతలాకుతలం అవుతోంది. దీంతో ఢిల్లీతో పాటు పంజాబ్, హర్యానా వంటి రాష్ట్రాలకు చలిగాలుల హెచ్చరికను జారీ చేసింది వాతావరణ శాఖ. జనాలు ఉదయం రాత్రి వేళల్లో అప్రమత్తంగా ఉంటూ తగిన జాగ్రత్తలు తీసుకోవాలని తెలిపారు IMD అధికారులు. कोहरा बहुत ज़्यादा हो चुका है। मैं यहाँ पे डेली वॉक करने आता हूँ और मैं देख रहा हूँ कि धीरे धीरे कोहरा बढ़ता ही जा रहा है दिन पे दिन। और आज भी बहुत ज़्यादा कोहरा हो चुका है। स्पेशली आज तो लास्ट डे 2025 का, तो मैं इसी चक्कर में आया था ताजमहल के साथ सनराइज देखने के लिए, बट मुझे वो भी नसीब नहीं हुआ आज, क्योंकि कोहरा ही इतना है। ताजमहल ही शो ही नहीं हो रहा है, तो सनराइज तो बाद में शो होगा। अरे आज तो कोहरा बहुत भयंकर है। आज तो 31 प्यास था, कल का आखिरी दिन था। आज हम देखना चाहते थे सूरज के साथ उगते हुए ताजमहल को कैसे दिखता है। आज तो वो भी सीन भी नहीं हुआ कुछ भी। रोज वॉक करने आते हैं, आज तो कुछ ज़्यादा कोहरा स्पेशल था कुछ देखने के लिए, कुछ नहीं दिख पाया आज तो।